ఆదివారం పెద్దాపురం పట్టణానికి విచ్చేసిన రాష్ట్ర పౌర సరఫరాల శాఖ మంత్రి మరియు జనసేన పార్టీ పీఎస్సీ చైర్మన్ నాదెండ్ల మనోహర్ సమక్షంలో పెద్దాపురం పట్టణానికి చెందిన అన్నపూర్ణ స్టూడియో అధినేత పెద్దాపురం ఫోటోగ్రాఫర్స్ అసోసియేషన్ వైస్ ప్రెసిడెంట్ పృథ్వీ సురేంద్ర జనసేన పార్టీ ఆశయాలు ఆలోచనలు సిద్ధాంతాలు నచ్చి పెద్దాపురం నియోజకవర్గ ఇన్ఛార్జ్ కాకినాడ జిల్లా జనసేన పార్టీ అధ్యక్షులు డీసీసీబీ చైర్మన్ తుమ్మల రామస్వామి బాబు సమక్షంలో నాదెండ్ల మనోహర్ చేతుల మీదుగా పార్టీలోకి జాయిన్ అవ్వడం జరిగింది. అదేవిధంగా పెద్దాపురం నియోజకవర్గానికి చెందిన జనసేన నాయకులు మర్యాదపూర్వకంగా కలవటం జరిగింది. మన మిల్లర్ కల్చర్ అది వేరా టౌన్లో ఇలా చూడండి సత్యబాబు గారు అతనే స్వయంగా కూర్చే